ఎక్కువ కస్టమర్లు ఏందంటే, వాళ్ళకి సెలవు రోజుల్లో వచ్చి వీడియోస్ చూసి వీడియోస్ అంటే ఇంట్లో ఉండి చూస్తారు. ఏదో లొకేషన్ బాగుందనుకుంటారు. కానీ మేము అన్నీ వివరంగానే చెప్తాం. గుంటూరుకి దగ్గర, రాజధానికి దగ్గర, బస్ రూట్‌కి దగ్గరని. అవి నచ్చినప్పుడే వచ్చి కొనుక్కోటానికైతేనే వస్తే మాకు కష్టాలు లేకుండా ఉంటాయి. లేదా 100 మందికి చూపించి ఎవరో పాపం వచ్చి ఒక ప్లాట్ కొంటే ఆ డబ్బులు మేము మీ అందరికీ ఖర్చు పెట్టాల్సి వచ్చింది 2 నెలల పాటు. మా ఖర్చులకి, ఆయిల్‌కి. అందువల్ల మీరు మీకు నచ్చింది అనుకున్నప్పుడే వచ్చి చూడండి. మీరు కొనగలేదే కొనుక్కోండి. రేట్లయితే బాగానే పెరుగుతాయి ఇక్కడి నుంచి. ఎందుకంటే అమరావతి రాజధాని గుంటూరుకు దగ్గర కాబట్టి మంచి రేట్లు పెరుగుతాయి. మీ దగ్గర సొంత డబ్బులు ఉన్న వరకే ఇన్వెస్ట్మెంట్ చేసుకోండి. మంచి లాభాలు పొందండి. నమ్మకం మీ దగ్గరే ఉంది. మా దగ్గర కాదు. మీరు నమ్మితేనే మీకు బిజినెస్ అవుద్ది.